ครับ วันนี้ฝนตก ข้าวปั้นมันกลัวฟ้านะเนี่ยนะ มาหลบอยู่ในห้องด้วยกันนะเนี่ยนะ ฝนตกฟ้าร้องเลยบอกบึ้ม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 เลยบอกไปหาไอ้ตึงปะ ไอ้ตึงทำอะไรกินวันนี้ เราจะตามไปดูเลยตึงนะ ไอ้ตึงได้อะไรกินกัน ไปเอาไป มันยังกลัวไม่กล้าออกจากห้องนะเนี่ยนะ ไปเบิ่งไอ้ตึงก็นั่งกิน มันขี้กลัวนี่ เข้าไปยัง มาละแม่ โว้ย ไปนอนหม่องเก่าจังไร โอ้ย เฮ้ย ว้า ขี้กลัวปั้นนี่ ต้องไปอุ้มเอานะ ไอ้ตึงได้อะไรกิน ให้ปั้นไปอยู่ด้วยครัวด้วยกัน แต่มันอยู่แต่ในห้องด้วยกันยังไงอยู่ นั่งลงก่อน มานอนอยู่โต๊ะคอม มานอนอยู่โต๊ะซ่อมคอมกันทำไม ไป ไอ้ตึงเฮา ต้องได้อุ้มเอานะ วันนี้ฝนตก แล้วมันก็กลัวฟ้าร้องเลย นั่น นั่น หัวใจเต้นตุบๆ ขี้กลัวปั้น ฝนมาตกเฮ็ดหยัง คนจะกินข้าวแลงกัน ไม่รู้เลยตึงทำอะไรกินเนาะ ตึงได้หยังกินเนาะมื้อนี้ อุ้ย ฟ้าเหลี่ยม อุ้ย ฟ้าเหลี่ยม ฟ้าเหลี่ยม เข้าไป อุ้ย ใส่หมวกเท้าหน้าเหรอ แล้วตึง ยังกินมากมื้อนี้ แกงเห็ด เห็ดละโงกด้วยแม่ วันนี้ตึงได้แกงเห็ดละโงกนะครับ ซดน้ำโก๊กโก๊ก เอาหลานไปปล่อยในเฮือน ปั้นมันขี้กลัวแล้วนี่ มันย้าน โอ้ย พ่อได้อุ้มไว้แม่มันอุ้มไว้ อุ้ย นึ่งข้าวอยู่ในบ้านนะวันนี้ฝนตกค่ำ ไอ้บิลลี่ไม่ทำอีปั้นปะ บิลลี่เร็ว บิลลี่เร็ว อุ้ย บึ้มบึ้ม บึ้มบึ้มเด้อ บึ้มบึ้มเด้อ มันย้าน เข้าไปโลดแม่ มันย้าน บอก โอ้ย มันเห็ดหลายอยู่ในหั่น มันจะตึงแกงเห็ดครับมัน ฮะ ปูแม่ ก็ปนใส่กบให้เบิ่งนะแม่ เอา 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 ฟ้าร้องแล้ว อุ้ย อย่าออกมา หยุดเลย นั่งลง ไปแล้ว ย้าน หาหม่องอยู่แล้ว คนที่ตึงแกงเห็ดละโงกครับมื้อนี้ เฮ็ดหยังจะอีกได้ไหม แล้วคือกระโปรงออกมาอยู่ คน คนแม่ คน ซื้อมาโลจักบาทนะ คนเราให้ไม่ซื้อมา ให้ซื้อบุญนี่ เห็ดละโงกนี่ ลูกค้ามันเขามาขายเห็ดละโงก บอก เขาขายโลจักบาท 200 200 แล้วขอให้ซื้อบุญนี่ ครับ มื้อนี้ฝนตกเด้อครับ มื้อนี้ฟ้าฮ้อง น่ากลัวมาก ใส่ โอ้ย ก็มันเหยียบก้นกันเว้ย กระมวลเข้าไปเต้เตาแก๊สนั่นละ เออ เอาลงที่นี่ เออ จันได้ไหม มาอยู่มันเราที่นี่ ไอ้ปัญญาอ่อนเนี่ยถึงว่า ปัญญาอ่อนเขาปั้น หัวเสียงฟ้า ลูกค้า ปิ้งใส่กรอกเบิ่งลงนะ กินปิ้งใส่กรอกเด้อ มันจะเป็นในถัง แซ่บๆ เด้อ มื้อนี้เงินเดือนออกเด้อ มื้อนี้ ก็มีแฟนคลับพี่ปู่ส่งของมาให้ เดี๋ยวเอามาแกะมื้อนี้ ปู่อะไรวะ สกอตแลนด์ มีถังมันออกอยู่ บอก ไม่ซื้อกบบ้านอยู่ ครึ่งโล บ้านนี้หมู่เขาเลยเอากบใหญ่มาให้อีกสี่ตัว ตัวห้าวพี่ กบบ้านได้บ่แม่ แต่ว่าสิแง่งก็ใส่ กบบ้านมันกบนาเนาะ เจ้าเลี้ยง กบเลี้ยงเขาเนาะ กบเลี้ยงก็คือมื้อนี้กบนาๆ ดีบ่ค่อยมี มันเหลืองมันขาว ไข่มัน ไข่เห็ดละโงกก็น่ะ เอาเห็ดละโงกเนี่ยไม่เป็นไร เห็ดละโงกซุปบ่ได้บ่แม่ แกงอย่างเดียว ได้เบิดเลย ซุปแซ่บ บ่ บ่ซุปครับ มันมุน มันมุน ข้านเฮ็ด ซุปแซ่บหอม แกงนี่ล่ะที่หนึ่งแล้ว ผมขอถ่ายรูปด้วยบาทนะครับ เฮ้ย โอ้ย หัวใจเต้นตุ๊บๆ โอ้ย ฝุ่นเพิ่นย่าน หาหม่องอยู่ เออ เขาไปห้องบ่อยากออกมาเด้อ เมื่อกี้แล่นเข้าไปนอนอยู่หั่น เอ้า เดี๋ยวหน้าเดี๋ยวหลังแล้ว ปูก็ออกได้ยังคม กบก็ออกเด้อ เดี๋ยวแห้งก็ใส่อยู่ บรรยากาศฝนตก ปลาเลี้ยง แม่ได้อีปูมาครับมื้อนี้ เหี่ยเบิดในถังแล้ว ถังมันแน่นี่ล่ะแม่ กบก็มีแล้วนั่น กบบ้านต้นก็ออกน้ำต้นก็ได้ บ่ นี่ นี่เด็กเขาเอาให้ ใหญ่เลยแม่ เฮ็ดจั่งใด อันนี้ตัวใส่ ฝากแม่ฝากพ่อนะนี่ เขาปล่อยไว้หนองสาแล้วบัดเขาสิรื้อหนอง เขาสิปล่อยปลาไหลบัด ตังค์แล้ววะ ต้มๆ นะแม่ ต้มใส่ใบเสียวคือเอาแม่ กันตัวหนึ่งอีกก็แม่ แล้วต้มๆ มาแซ่บแล้ว ดิ้น ดิ้น ออมใส่บวบๆ ก็แซ่บ แล้วอย่าลืมซื้อผักกะแยงมาใส่นะ ผักกะแยงนี่สิ ออมใส่ผักกะแยง มันคือบ่ออกนี่ มันบ่ได้เสียเลย ว่ามันเสียเลยนี่มัน นี่คือกบครับ มันหลายครับ ก็แซ่บสุดคือต้มส้ม ต้มส้มแซ่บๆ จ้ำกับแจ่ว คนใส่อีปูให้น้ำผมเลยนะ คนมื้อนี้บ่ แกงได้เห็ดบ่ สี่ตัวมาหลายแท้ สี่ตัวนะแม่ มันบ่โลครึ่ง จักเดียว เขาให้ซื่อๆ บ่ได้ ซื้อ โลครึ่งนะ บ่พอ 2 โลดอก มันกบบ้านนี่เลย อีปูบ้านนี่มันออก อีปูนี่ ป่น บ่ต้องดองเด้อแม่ ดองบ่แซ่บ ดองตัวน้อย ตัวใหญ่ต้มป่น ป่นอีปูครบใส่กันที่หนึ่งเลยครับ แซ่บมาก มันสิหอมอีปูแล้วก็เนื้อก็จะได้จากเนื้อกบที่สุดเลย อุ๊ย กบไปแล้ว แล้วกบเต้นหนี้แล้ว โอ้ย เขาจะแย่งไปตรงนั้นเลย ป่น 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 นี่สิ ตำป่น บ่ต้องตำทั่วก็ได้ เดี๋ยวป่นกับมันปิ้งไส้กรอกจบเลย สุดยอดครับ นี่ผักเป็นเรื่องด้วยค่ะ ป่นกบใส่ปูก้อนหนึ่งนี่นะ แกงเห็ดละโงก เต้นหนีได้กบนี่นะ เอายังไม่ได้ถัง เอายังบ่ ผักนี่ยังบ่ เดี๋ยวนี่ค่ะ กบตัวหนึ่งครับ ปูได้หลายตัวหนึ่งหอมแม่ อันไหนมันสิป่นแซ่บ กบอันนา กบบ้าน กบบ้านตัวเนาะ กบบ้าน เอาไปตะออมตัว โอเคครับ ต้ม รอดูเมนู ป่นกบใส่ปู แกงเห็ดละโงกครับมื้อนี้ ปูนาครับ แต่ว่าช่วงนี้มันบ่ได้ขุดออก บ่มันเพราะฤดูขุดออกแล้วครับ แม่ว่ามันเป็นปูลงตง ปูมันติดตงครับ น้ำไหลแล้วมันมาติด แต่เขตใดนี่มีนี่ยังอุดมสมบูรณ์แน่นอน แล้วเบิ่งสูตรป่นกบใส่ปูแม่ เคยเฮ็ดคลิปแรกนี่ โอ้ คนเบิ่งหลายคัก ตัวใหญ่มันๆ เลย นี่ครับ ตัวแม่ ตัวแม่มันสิกระดองเอิกมันสิ เรียบร้อย อุ้ย อย่าพิ้น อย่าพิ้น ใหญ่ดีพ่อ บ่แม่นปูเอ็นเด้ ปูนาเด้นี่ ร้านติดตง กบใหญ่อยู่ในกระสุน เอากบอันนี้ป่นแม่ว่าแซ่บ สี่ตัวพ่อ เอาตัวแม่อย่างเดียว โอเค กบบ้านบ่มันครับ เอากบนา เอาหนูคนตัวพี่แยงอีกบ่ ไปสิใส่กบเหมือนบ้านเนี้ย แกงเห็ดละโงก ให้ฟรีครับ ตัวบ่งามมันเลย ตัวเขาเจ้าขายบ่ขาด แต่ว่ามันยังเป็นดอกตุ้มๆ อยู่ จี้ออกไหมครับพี่ ต้มด้วยกัน ต้มได้บ่ ต้มด้วยกันเลย ต้มได้บ่ ธรรมดาจี่เอาอะไรครับ เสียบไม้จี่ ทางพ่อแม่นี่จะเฮ็ดต้มด้วยกันเด้อ ต้มด้วยกันเลยบ่ ตอนจี่เอามันสิหอมกว่า ด้วยกันเด้อ เดี๋ยวจะมา มันไม่ง่าย อันนี้คือเร่งด่วน ฝนตกมึง ตัดหาไม้ครับผม เออ พอจะใส่กบมัน ไม่บอก กบหน้าบ่ จะใส่กบใหญ่ในคุ จะเบิ่งเนี่ย ลูกค้าโทรมาหา พุ่น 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 ต้มเปียกหมดแล้ว เบิ่งนะพ่อ ใช้ตลาดเอามาให้ พ่อหาอะไรกิน เลี้ยง กบเลี้ยงอันนี้ กบสีเหลือง กบสีเหลือง แสดงว่าเป็นบ่อขี้ดินเหลือง อย่าขึ้นมา น้ำใส่กับข้าวหน่อย ที่ได้ไม่ลูกชิ้นก็ได้ แล้วมึง พาโลด บ่ได้ใส่แล้ว ใส่น้ำฝนบ่ครับ ใส่น้ำฝนเลยต้ม โอ้ย ขย่อง ขย่องโลด มันไม่เยี่ยมหรอก มันจะนอน ในบ้านผม กระปุกอยู่ในเฮือน มีปิ้งหม่ำกับปิ้งไส้กรอกครับ เฮ็ดใส่หม้อนี่ ใส่หม้อเลย แกงเห็ดพร้อมครับ หนึ่ง สองเมนูหลัก ปิ้งไส้กรอกเมนูรอง ล้างสะอาดๆ แล้วก็ ฝนตกดีครับมื้อนี้ แต่ว่าบ่รู้น้ำสิไปฮอดนาบ่ เดี๋ยวพ่อ แกง ผมยังขาดต้องเอาไม้มากัดนี่นะครับ ครับ ครับ เดี๋ยวกัดพร้อม เบิดหม่องเลย บ่เบิดเหียเลย อยู่สอง นี่ นี่ พูดนะ ใส่แอ่งตัว เอาใส่นี่เฮ็ดหยังซั่น โอ้ ใส่แอ่งโลด จั่งจับง่ายบ่ ยามมันขึ้น เอาแข้งเก็บมาใหม่ๆ มาเด้อพ่อ พ่อมีบักแข้งอยู่นาประจำครับ ลองเก็บมาใหม่ๆ สดๆ แฟนคลับพี่ปัวซื้อที่คาดผมให้แม่มาอยู่ซั่นเด้อ เปิดเบิ่ง แล้วที่คาดผมใหม่พร้อม มีกระเป๋างามพร้อมว่าซั่น บ่รู้ยายติ๋งมักบ่ กระเป๋าน้อย กับเสื้อสีแดงว่าซั่น โอ้ย ใครวะเนี่ยวะ มันนั่งขี้กลัวอยู่ในนี้อยู่ตัวนี้ เศร้าแหบๆ อยู่นี่ บึ้มบึ้ม บึ้มบึ้ม ในหัวมันเด้อ เออ ครับ ป่นกบกับข้าวฮ้อนๆ แซ่บที่สุด อันนี้ผักใส่ป่นกบครับ แม่นใส่แต่หอมป้อมก็พอแล้ว อันนี้ไว้ใส่แกงเห็ด อีตู่คืองามนี่แม่ จะปลูกขายบ่นี่ แม่ปลูกแกงเห็ดครับ นี่มะขามอ่อนอยู่แม่ นี่เดียว นี่อยู่ มันมีหมากมัน ขามอ่อน หมากมัน ล้างดีเลย ล้างดีแล้ว นี่คือบ่หัด บ่หัด บ่หัด น้ำพวกนี้มีความนี่แม่ ดิ้นออกนะ ใช่ แต่นี่เจอน้ำพวกอยู่นี่เนาะ ดิ้นออกมา กรอบ ผักกรอบมามื้อนี้ แล้วก็ เนี่ยใส่ซ้ำ อันเก็บมาแต่นาอยู่ กินของเขาบ่ เพิ่นปลูกไว้นา แข้งงามๆ เลย แข้งที่กัน ตลาดก็ให้มันแข้งมากัน แล้วก็ให้มันกินไม่แล้วก็ ลวกกินกับคนเลยครับ เฮ็ดหยังกินก็บ่เฮ็ดแน่ สอง เดี๋ยวๆ เฮ็ด อันเก็บไว้ก่อน มาเดียวครับ ผักรวม เฮ็ดเมนูใหม่ให้เบิ่ง บัวบักทั่วบ่ตำบ่ เอา บ่ กินกับคน มากินสด กินสด ทั่ว ไม่ตำปลานะ นี่มันหัวปอก หัวต้องมัดงงเหี่ยว เขาเรียกว่างูเหี่ยวนี่แหละ กับอันเผาไฟ กินกับคนมื้อนี้ครับ ทำมา ลวกเอาบ่ เขากินบ่ถึง ปลาก็ลวกได้อยู่ครับ เผา เผาเดียว เผาลิ้นเตาก็ได้ ลิ้นปลา มันเข้าใส่ เดี๋ยวเบิ่งแม่ปรุงแกงเห็ดละโงกไว้ แม่ใส่ตามหน่อย ส้มแกงเห็ดละโงกมื้อนี้ อากาศฝนตกจักหน่อยครับ มันได้จืด น้ำเป็นเย็น ตำพริกแล้วก็มะขาม อันนี้มะขามเปียก ใส่มะขามเปียกก็ได้ครับ กับน้ำปลาร้า หนึ่งทัพพี ใส่หลายได้ดอกเนาะ ใส่หน่อยเนี่ย เดี๋ยวนี้ก็บ่มักใส่ปลาแดก แล้วก็คนมือหนาไม่ได้ดอง นี่ดองจะตัวมันต่าง ดองไว้ตั้งแต่ตำบักหุ่งไว้แล้ว เฮ้ย ครับ ผงชูรสมาใส่แม่ จบ เอาลืม โอกาสลืมผงชูรส โอเคครับ ใส่แซ่บหน่อย ใส่หลายนัวครับ เดี๋ยวไปเผาบักลิ้นปลาให้พ่อเขา ต้มกบอยู่ตอนนี้ ต้มกบกับกีกะปู กี้ออกก็ได้ครับ แต่ว่าอันนี้เขาเร่งรัด เขาจังมาขูดเอา มันออกก็ได้ เผาลิ้นเตาเลย มันซื่อลิ้นไหม้ แล้วเผาลิ้นเตา ซูมเบิ่งตอนนี้ครับ ต้มกะปูกับกบใส่กัน กับน้ำปลาแดกกับบักพริก ควันนิดหน่อย คนกบใส่ปูครับ รอเบิ่ง แซ่บแน่นอน ชุบลงอ่ะ สิลวกผัก ก็สิแกงก่อน แกงก่อนก็ได้ ยึบ เดี๋ยวสิมีลวกผักกินกับป่นครับ ใส่ถ่านก่อน แกงเห็ดละโงกครับ ดอก กบไปป่นทีนึง โอ้โห หวาน ดอกสวยงามมาก ขอถ่ายรูปแป๊บนึง เราสิลวกนี่ครับ งูเหี่ยวกับบักอัน กระเจี๊ยบ ครับ ปดปด อันนี้บักแข้งเก็บมาจากนาครับ พ่อปลูกไว้เอง งามครับ มีทุกมื้อ ไปยามใดได้ทุกมื้อ เขียวพวง ถ่ายรูป กดไปก่อน เบิ่งเทคนิคการเฮ็ดกับข้าวแม่ครับ คนกบใส่อีกระปู กล้ามเขาโลดได้ไหม เฮ้ย กล้ามมันก็แข็ง แข็งบ่ มันเป็นตำ ตำแล้วจั่งอ่อมนั่น เขาจั่งตำเอา ปั้นเอาน้ำมัน แข็งใส่ผักชี เสียดายแล้ว เนื้ออยู่กล้ามมันเนี่ย กล้ามใหญ่เนี่ย กัดเขา ดูดเป็นเนื้อมัน ล้างกล้างก็ได้ มาลวก พริกก่อน แบบนี้นะครับ แบบนี้ก็แบบที่ออกแบบแซ่บ แซ่บคือเก่า แซ่บคือเก่าบ่ แล้วแต่มันสุก ใช่ คนใส่พริกดิบบ่ได้ ตักเนี่ยมัน ย่านมันเผ็ด ย่านมันเผ็ด เผ็ดเผ็ดยังแซ่บ จ้ำกับปากโหก โอ้ย มีลูกน้อยมันเป็น มีลูกน้อยอยู่ด้วยพร้อม ต้องคั่วเอามันมัน คั่วเอามันปูครับ คือบ่เบิดแล้วแม่ โอ้ย บ่แล้วแต่สิเอา ฮ้อน ไฟดับ ดับสามเทื่อสี่เทื่อแล้วนี่ โอ้ มันบ่ค่อยมันดอกงาม แต่ว่าหอม ได้กลิ่นหอมมันก็คือแล้ว ปูนานี่แม่ว่ามันลงตรงลงน้ำไหลครับ ติดซื่อ ๆ มันลงไปนำปลา มันต้องฤดูหนาว ฤดูเกี่ยวข้าว ปูมันจั่งมัน ปูซุมนั้นมันเขาเจ้าสิขุดเอา เกี่ยวข้าวมันสิมันคัก มีมันอยู่ มันสีเหลืองแสดงว่ามีมันปู เกี่ยวข้าวสิมันคัก แม่นบ่ คันเป็นตัวแม่ใหญ่บัดนี้ โอ้ย มันเหลืองเต็มท้อง แกะเบิ่งแม่ตัวนี้ อันนี้มันเป็นแม่ไข่ ฤดูนี้จับวางไข่ไว้ครับ โอ้ มีหอดมัน นั่นน่ะ เออ วันนี้แม่ใส่เบิดเลย ไข่ปูครับ ไข่ปูนาเคยเห็นบ่ ให้เป็นล้าน ปูไข่ไข่ แต่ว่าสู้ปูมันบ่ได้ เบิดละ ตามมาเลย มาฟังกัน มีคนปู แซ่บมาก ที่ปูนาเฮาที่หนึ่งครับ หาหมอว่า เอ้า อันหอยโพด ครับ แกงเห็ดละโงก พ่อดูแลหม้อเองครับ กำลังเดือด แล้วพ่อสิย่องหมาน้อยมันครับ มันมีเคียหมาน้อยพร้อมหนึ่ง ใบบ่ เคียมัน ใบมันครับพวกนี้ อย่าลืมลวกหมากอันนี้เด้อพ่อ หมากกระเจี๊ยบ เก็บบ่ได้ หายากอยู่ เฮ้ย จะลวกยังบ่แซ่บเลยเนี่ย ลวกบ่ว่าสิกินดอก มันเป็นยาเด้แม่ หมากกระเจี๊ยบ แม่ว่าบ่แซ่บจักเม็ดนะ เป็นยาเนาะ เป็นยังยานะแม่ว่า บ่มัก เป็นยาว่าซั่น แม่บ่ซื้อ ประเทศญี่ปุ่นนิยมไปกินนะแม่ว่า มัดกบลงแล้วครับ แล้วก็เอามันปู ไข่ปูลง เมนูที่เด็ด ป่นกบใส่ปู ป่นปูใส่กบอะไร เป็นได้ก็ได้ หอมมากเลย สูตรแม่นี่ใส่ง่ายๆ ครับ ใส่แต่หอมป้อม แต่ถ้ามีหอมบั่วใส่ได้คือเก่า ว่าขาดบ่ได้ มันสิหอมแซ่บขึ้นคือหอมป้อม ใส่ตอนตำมันจั่งสิหอม ถ้าเอาใส่โรยแบบสุดท้ายมันบ่หอม ตำไปนำ ก็กำลังลองมาหน่อยนะครับ แล้วก็คนใส่ไปที่นี่มันแข็งขึ้นมา สดโกก คือได้หลายกบสองตัว คือได้หลาย เอาปู หยอดน้ำต้มลงไปครับ ใส่กระปอกน้ำต้มก็เข้มมัน คนใส่กระปอกได้บ่แม่ คนที่บ้านนะ แซ่บบ่ได้ ส้มกระปอกแค่นี้ ผมลองคนใส่กระปอกลงเลย เรียบร้อยครับ มาซิม ผมก็ใส่ชูรสน้ำปลาเพิ่ม สำหรับหม่องกับหม่องตำที่ทุกคนชอบ แซ่บแล้ว จางจักหน่อย หายแล้วหนึ่งมาครับ มันสินัว นี่มันจะเข้ม แซ่บ หอมปู ส่วนแฟนคลับก็กินน้ำจ้ำ ยอด หอม แดงๆๆ ผมเท่แม่ ถ่ายรูปนะ ไว้ในครกละ ไว้ในครกละ โอเค เป็นหัวยองเกลือหมาหน่อยครับ ใบหมาหน่อย นี่จะเป็นวุ้นนะครับ เราจะเติมคนครกลงไป หั่นละเอียดให้เรียบร้อย พอ พอ ไปแต่ปนกบสดเลยว่ะที่นี่ บางคนเขาเอิ้นก้อยหมาหน่อย ลาบหมาหน่อย ครับ เติมปนกบ ปนปูลงไป ใส่ลวกผักได้ไหมที่นี่ อยากเฮ็ดแม่เรียบร้อยแล้ว เฮ็ดละโงกเฮ็ดเรียบร้อยครับ ลวกผักที่นี่ ตามเข้ามาชมแกงเห็ดละโงก สุดยอดมาก สดลื่นๆ ครับ เห็ดละโงก ที่หนึ่งเลย แกงเห็ดละโงกนะ บอกตรงเลยครับ แซ่บสุดๆ